అయిపోయినాక నేను రాస్తాను ఫోన్ చేస్తాను, సార్ నాకు ఎక్కువ అవుతుంది, మా అమ్మ వాళ్ళు తిడుతున్నారు, ఇది మానేయమంటారు అని చెప్తారు. సార్ ఉంటే వద్దు మేడం మానేయకు, నువ్వు కంటిన్యూ చేసుకో అని చెప్పారు. మా అమ్మ మా నాన్న ఏం చేశారంటే 14 లక్షలు పెట్టి నేను అంతా ఎంతో మంచిగా చేసినాక ప్రెస్టేజ్ మందులు వేసుకొని ఎక్కువ అవుతుంది ప్రింటింగ్ రావడం వాడకని చెప్పి రాస్తారు. ఏమన్నారంటే అమ్మనాయన మాట పట్టించుకోకు, నువ్వు గట్టిగా వాడు, మంచిగా అవుతుంది మేడం, నీకు భరోసా ఉంటుంది అంటే వాడినాక 3 మంత్స్ వాడినాక నాకు ఇంకా మంచిగా అయింది. అప్పటి నుంచి ఫుల్ టైం చేసినాను. ఆ రోజు నుంచి ఈ రోజు వరకు ఫుల్ టైం చేసిన. నేను హెల్త్ కోసం మీ భర్త చాలానే వచ్చినాను ఇప్పుడు స్టేజ్కి. నా ఫస్ట్ చెక్ 232, లాస్ట్ చెక్ 55,600.